เป็นจั่งใดเรื่องราว คือเห็นว่าทั้งมาแต่ถอกแต่ไทยที่ว่า โดย แม่น คือว่าไปเฮ็ดงานเฮ็ดหยังแล้ว แต่บ่มีเงิน มีเงินมา ไปจักปีน่ะ กับมันเฮาก็คิดบ่ออกแล้วก็ หลายปีเติบ ประมาณ 10 หรือ 20 กว่าปีนี่แหละ ว้า 20 กว่าปีพุ้นนะ โดย เออ ไล่ลูกไล่เต้าอยู่พุ้นเลยบ่นี่ แม่น เออ เฮ็ดงานหยังน่ะ เจ้าไปอยู่น่ะ เฮ็ดงานโรงงานเสื้อผ้า โรงงานเสื้อผ้า อยู่ในกรุงเทพฯ เลยบ่ อยู่ภาคใต้ ก็ถือซะว่าเขาขายเนาะ บ่ได้ไปไสเนาะ เขาติดขังไว้นะในบ้าน เพิ่นขังไว้ในบ้านเลย บัดนี้เฮ็ดได้ตัดสินใจจังมาบัดนี้ ก็ออกมาก็บ่มีเงินเนาะ คิดเฮ็ดได้สิได้กลับบ้านกลับช่องเฮา บ้านเกิดเฮานะ ก็บ่มีเงินก็เลยย่างไปหาตำรวจนะ ย่างไปหาตำรวจเองเลย อ๋อ ก็ถามมีบัตรมีเบอร์ บอกบ่มีแล้ว สิเฮ็ดได้ก็ให้ช่วยแล้ว เออ ไปบ่งัก เฮาต่างไปขอความช่วยเหลือทางตำรวจเลย โดย จั่งได้มาบัดนี้ เขาก็จับแล้ว จับแล้วเพิ่น เฮาไปถามว่า เออ เจ้าบ่มีบัตรมีหยัง เพิ่นเกิดว่าคนต่างด้าวเนาะ เนาะ แม่น เออ ลักลอบเข้าประเทศบัดนี้ เออ เป็นไรถูกจับแล้วก็จักเดือนบัดเพิ่นกักตัวไว้ เดือนหนึ่ง เดือนหนึ่ง โดย เอาพี่น้องเอ้ยเนาะ ป้า เพิ่นพากันขนเครื่องขนของสิไปทางใดบัดนี้น่ะ หมอหำ คอยเด้อ ระวังไข่แตกเด้อห่า เออ ฮุบเครื่องฮุบของหนีแล้วบัดนี้ ฝนสิตกเลย โอ้ สบายดีบ่ตุ๊ โดย มานำกันมื้อนี้ โดย ตู้เพิ่นก็ไปเสริมหล่อมาเมื่อกี้นี่ว่ะ รอ จับมือ มาพี่แบบ เออ สบายดีน้องๆ เว้ย เขาอำนาจ ถือว่าหลายคู่หลายคนมื้อนี้พี่น้องเอ้ย ฝนก็สิมาไล่ได้พี่น้องเอ้ยเนาะ บ่อยากไกลพี่น้อง เวลานั้นมันจนมาบัดนี้ สิได้พาประตูกลับหรือว่าประตูสินอนนี่บ่ โอ้ บ่ได้นอน เป็นหมู่กับมันน่ะ น้ำท่วมหลังเลย เบยจะเป็นหยัง ท่วมเขาหลังเลย บ่ท่วมดอก เออ น่า เฮ้ย เฮ็ดดีกว่ารถมันเพน่ะ ช่างยังบ่ได้ล่มพอเทื่อเลย บ่ล่มพอเทื่อกระตามันใช่กระตามันน่ะ กระตามันหลุด อันนั้นแล้วมันเพ เออ ผูกไป เครื่องเพิ่นขึ้น อันนั้นแล้วพี่น้องเนาะ แล้วมันหลุดไปว่ะ พอดีว่าทางว่าแสนเพิ่นนะครับ หน้าที่เป็นสะพานบุญเนาะ ก็ตั้งผู้หลักผู้ใหญ่เพิ่นซื้อเครื่องมาให้กับทางไอ้แก้ว ทางไอ้แก้วเนาะ นี่ เป็นเครื่องสาดหมอน ผมประเภทในอยู่ในกิน เครื่องใช้ในครัวเรือน โดยพี่น้องเนาะ ก็ถือว่ากราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน พบพ้อกับช่องบ่าวบุญเผย มื้อนี้ก็ยังอยู่ที่เฮือนน้องอาเวยพี่น้องเนาะ มื้อนี้ก็มาแสดงความยินดีกับทางไอ้แก้วเพิ่นเนาะ ไอ้แก้วที่ว่าทางบ่าวพรบ่าวลาเพิ่นสิซื้อดินให้ทางเพิ่นใหม่ล่ะพี่น้องเนาะ ทางบ่าวบุญเผยก็ยังบ่ได้สัมภาษณ์เพิ่นเนาะ ก็เห็นเพิ่นแล้ว เพิ่นมาคนเดียวคนนี้พี่น้องเลย ไปอีกแล้วพี่น้องเนาะ ผู้ไปแล้วบาดนี้ผู้ ถ่ายคลิปไปจักไปทางไหนบาดนี้ผู้ เอ้า แล้วแต่สิไปพี่น้องเอ้ย จังหวะก็มา โอ้ย สาดน้องเอาเว้ยเนาะ ถ่ายในคลิปแป๊บหนึ่งไปอีกแล้ว จังหน่อยกลับมาอีกแล้วจังหน่อยนี่ ไปเลยบ่ฮัม เห็นบ่ มันสิมาอยู่บ่ ไปเลยบ่ ไปเลย โอ้ยเนาะ อยู่หม่องเก่าก็บ่เป็นเนาะ จักน้อยๆ หั่นนะ เออ เพิ่นหาบหยังอะน่ะ หาบเฟือง หาบไปจักอันนั้น เออ หาบเฟือง เอ้า แล้ว เออ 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 บาดเอามาอีกชอบจักบ่ เอาพี่น้องกันเนาะ เปิดภาพมามื้อนี้ก็พบพ่อเนาะพี่น้องเนาะ เจอตัวจริงแล้วบัดนี้ สบายดีทั้งไอ้แก้วเนาะ เห็นแต่ในคลิป เห็นแต่ในคลิปว่ะ ยังบ่เคยเข้าไปหาเพิ่นอยู่กระตูบพี่น้องเนาะ พอดีว่ามานำกันกับบ่าวแซมมื้อนี้ก็มาแสดงความดีใจนำเพิ่นเนาะ ว่าสิได้ดินใหม่แล้วแม่นบ่ อาจสิมื้ออื่นแล้ว สิออกมาอยู่นี่ บ่ แก้วอายุจักปีก็ ก็อันนี้ก็บ่ฮู้วันเกิดอันน่ะ ก็คิดว่าประมาณ 30 ปีนี่แหละ ประมาณ 30 กว่าปีเนาะ โดย ประมาณนี้แหละ มีลูกจักคนก็ มีสองคน สองคน ลูกกก ว่า ลูกหลาก็มีอีกผู้หนึ่ง อยู่ อายุ กับเมียพุ่นเนาะ เป็นจั่งใดเรื่องราว คือเห็นว่าทั้งว่ามาแต่ถอกแต่ไทยที่อะ โดย แม่น คือว่าไปเฮ็ดงานเฮ็ดหยังแล้ว ก็บ่มีเงิน มีเงินมา โดย ไปจักปีน่ะ กับมันเฮาก็คิดบ่ออกแล้วก็ หลายปีเติบ ประมาณ 10 หรือ 20 กว่าปีนี่แหละ ว้า 20 กว่าปีพุ่นนะ โดย เออ ไล่ลูกไล่เต้าอยู่พุ่นเลยบ่เนี่ย แม่น เออ เฮ็ดงานหยังน่ะ เจ้าไปอยู่น่ะ เฮ็ดงานโรงงานเสื้อผ้า โรงงานเสื้อผ้า อยู่ในกรุงเทพฯ ได้บ่ อยู่ภาคใต้ ก็ถือซ้ำว่าเขาขายเนาะ บ่ได้ไปไสเนาะ เขาติดขังไว้นะในบ้าน เพิ่นขังไว้ในบ้านเลย บัดนี้เฮ็ดได้ตัดสินใจจังมาบัดนี้ ก็ออกมาก็บ่มีเงินเนาะ คิดเฮ็ดได้สิได้กลับบ้านกลับช่องเฮา บ้านเกิดเฮานะ ก็บ่มีเงินก็เลยย่างไปหาตำรวจนะ ย่างไปหาตำรวจเองเลย อ๋อ ก็ถามมีบัตรมีเบอร์ บอกบ่มีแล้ว เฮ็ดได้ก็ให้ช่วยแล้ว เออ ไปบ่งัก เฮาต่างไปขอความช่วยเหลือทางตำรวจเลย โดย จั่งได้มาบัดนี้ เขาก็จับแล้ว จับแล้วเพิ่น เฮาไปถามว่า เออ เจ้าบ่มีบัตรมีหยัง เพิ่นเกิดว่าคนต่างด้าวเนาะ เนาะ แม่น เออ ลักลอบเข้าประเทศบาดนี้ เออ เป็นไรถูกจับแล้วก็จักเดือนบัดเพิ่นกักตัวไว้ เดือนหนึ่ง เดือนหนึ่ง โดย เพื่อเพิ่นเต้นแล่นประสานงานเนาะ โดย ทางพุ่นทางพี่เนี่ยเพื่อสิมาได้ ขึ้นศาลขึ้นหยังก็เขาค่าปรับต้นตัวก็คนละ 3,000 มีเงินให้บ่ เจาะ แล้วมีเงินให้ก็สิ ก็กลับเองแล้ว บ่ให้จับแล้วเนาะ โดย พูดง่ายๆ แม่น บ่มีเงินนั่นแหละว่าบ่มี บัดนี้จังหลังจากที่ว่าเพิ่นกักตัวเดือนหนึ่งแล้ว บัดนี้ ก็ส่ง แล้วก็ไปทางช่องเม็กนั่นแหละ ส่งมาทางช่องเม็กนี่บ่ โดย แล้วก็มา ขอมาลาวเฮานี่ มาลาว แล้วก็ตำรวจทางนี้ส่งมาที่ต่ออีก โดย ก็บ่มีเงินคือเก่า มาบ้านก็ค่ารถค่าลางก็บ่ได้ให้เขา ว่าแล้วก็เฮาก็บ่ละคนบ่มีนะเนาะ ก็บ่มี ต้นตัวเฮาก็คนมาหยังก็บ่มี แม่น ให้คนหมด อันตาเห็นเด้ อ่ะ คนก็เสื้อก็คิง ส่งก็คิงเนาะ ว่าง่ายๆก็เสื้อคาคิง ส่งคาคิง กระโปรงกระเป๋า มันยังบ่ได้มี มีแต่โต มีแต่โต มากับลูกกับเมียนี่ มีแต่ลูกนี่เด้ ขนาดผ้ายางก็สิปูกระต๊อบกับของเขาเนาะ ไปขอของชาวบ้าน ข้าวกินกับของชาวบ้าน พริกเกลือกับน้ำชาวบ้านน่ะนะ โดย โดย ก็คนส่งเสื้ออันตาเห็นเอาหมดนะ เอา ก็สิมีหยังเนาะ กับมันบ่มีอีหลี เออ ก็ยอมให้เขาคนก็หามันบ่มี โดย โดย พาลูกพาเมีย ก็ลูกก็ เฮ็ดเวียกเฮ็ดงานอยู่พุ้น 10 กว่าปี ก็ตอนขามาก็สำหรับพ่อแม่ก็บ่ได้กินข้าว เขาก็ให้ลูกนี่แหละ ให้มันกินแหละ เฮาบ่มีเงินเนาะ คนในรถแหละ พวกให้เขา ว่าแล้วก็ผู้สงสารเนาะ เพิ่นอยากให้เฮากินก็ เฮาบ่ได้กินก็ให้ลูกได้เต้ากินก็ยังดีหั้นนะ ก็ 2 วัน 2 คืน เพื่อสิฮอดบ้าน เพื่อสิฮอดบ้านเฮาหั้นใด เออ โดย โดย ว่าแล้วก็เนาะ ถามว่า พี่น้อง หิวข้าวก็หิวแน่ ก็เฮ็ดได้ ก็อยากอยู่แหละเนาะ แม่น อาศัยข้าวแต่เพิ่นให้เนาะ แล้วน้ำไหนก็เขาให้ เขาผู้สงสารก็นะ โดย โดย ก็อดแล้ว อยู่บ้านนาทองเนาะ บ้านเนาะ บ้องกระตูบมาก็เห็นเพิ่นถ่ายคลิปอยู่ บ่ได้เข้าไปพี่น้องเนาะ เพราะว่าช่วงนี้นะฝนตกทางยากเนาะ ยาก โดย ว่าทางบ่าวแสนเพิ่นเคยเข้าไปแล้ว เพราะว่าทางบ่าวเผยก็มามื้อนี้เนาะ หากมามื้อนี้เป็นครั้งแรกก็ถือว่ามายินดีกับเพิ่นบ่อนที่ว่าสิได้ดินตอนใหม่นี่แหละนี่ อยู่นี่แหละเพิ่นว่าเนาะ เพิ่นว่า 14 ล้านบ่ โดย มื้ออื่นนี่คือตกลงซื้อขายกันเพิ่นว่าเนาะ โดย ได้ยินทางบ่าวสัญญาณว่า ย้ายออกมาอยู่กับมื้ออื่นนำ เออ คือทางอ้ายนี่สิพากันฮุบเครื่องฮุบของแล้วมาอยู่พี้เลย ตามเขาเจ้าบอกนะ ตามเพิ่นบอก โดย โดย ตามเขาบอก เอา กะดีใจนำอ้ายเนาะ ที่ว่ามีทางผู้หลักผู้ใหญ่เพิ่น โดย อีตนอีอยู่สงสาร โดย ซื้อดินซื้อดอนแบบว่าเครื่องใช้เครื่องหยังต่างๆนี่แหละ โดย ว่าเฮาก็ย้ายมาอยู่นี่มันก็ใกล้ตัวเมืองอยู่เด้นี่ โดย แม่น ใกล้ตลาดตะลี โดย สบาย เฮามีเงิน 10 20 พันก็เฮาย่างไป อยู่พุ้นอยากได้ของ ซื้อของ เฮาแบบ สมมุติว่าไปยืมรถเขาเจ้าในบ้านเนาะ น้ำมันก็ลิตรหนึ่ง 10 พัน 20 พัน บ่มีนะ แม่นนะ 30 แล้วเดือนนี้ เออ คือมานี่ มาหาอยู่บ้านเฮานี่ไล่หลายเดือนนะบ่ จากมาแต่ไทย 2 เดือน เกือบ 3 เดือนนี่แหละ ประมาณ 3 เดือน โดย ก็ สิฮอดนี่ การนั้นก็ฮอดสามนี่แหละ ใกล้แล้ว ใกล้แล้ว อ๋อ บ่ละ ธรรมดาเนาะพี่น้องเนาะ เพิ่นไปอยู่ไทย ทีแรกกันลงไปแล้วบ่ทันได้ลูกได้เต้าบ่ ยัง ลงไปสองคนผัวเมียหั่น โดย ก็ลูกก็ไปกดอยู่พุ่นเดียว อย่าเห็นรถเด้อ อย่านะ แบบนั้นแต่ว่า ก็ส่ำว่าลูกเต้าก็ไปเกิดอยู่พุ่น ก็ยังบ่ฮู้ภาษาบ้านเฮานั่นน่ะ เอา มีแต่เว้าภาษาไทย เว้าไทยบ่ แล้วเพิ่นเกิดอยู่พุ่นเนาะ โดย บัดนี้เพิ่น เฮาไปเฮ็ดงานหั่น เพิ่นได้ไล่เฮาเดือนหนึ่งเท่าไหร่ แบบเป็นมื้อว่าเป็นเท่าไหร่ ก็บ่ได้ เอ้า เพิ่นบ่ให้ ไปเฮ็ดเท่าไหร่ปีเพิ่นบ่ให้บ่อะ บ่ให้ แต่ให้อยู่อาทิตย์เทื่อ อาทิตย์หนึ่งก็ได้ 200 300 นะ อาทิตย์หนึ่ง 200-300 นี่ บัดกินข้าวกินข้าวอยู่เพิ่นมาให้กินเอง ก็กินกับเพิ่นมาให้กิน ก็กิน แต่ว่ากินข้าวเขาให้ก็ อยู่ภาค อยู่ไสก็บอกกิน บ่อยู่ภาคใต้บ่ ก็ไปก็เขาเจ้าก็จักไผชวนไปนะ บ่เห็นเลยคนที่พาไปนะ บ่เห็นเลย จักอยู่ไสมี บ่แล้วก็ส่ำเฮานี่ถูกขายไปแบบ โดย เฮ็ดงานให้เขาเจ้านะนี่เนาะ โดย ก็ออกไปไสบ่ได้เนาะ ออกไปไสบ่ได้เลย หนึ่งมา บ่ได้เห็นหยังเลย โดย หนังสือก็บ่เป็นนั่นนี่ นั่นแหละเขาถามเอาซอยหยังอยู่ จังหวัดอะหยัง ก็บ่เห็นบอกไป เห็นแต่อ่านบ่ออก อ๋อ เว้าง่ายๆนะ โดย โดย ทางเมียทางผัวเนาะ อ่านบ่ออก เขียนบ่ออก ได้ พี่น้องเนาะ ก็ถือว่าเพิ่นอดทนอยู่เฮ็ดงานหั่นเป็น 10 กว่าปี 20 กว่าปี ก็เลยว่าย้านบ่ได้เห็นบ้านเกิดเมืองนอนเนาะ ก็เลยตัดสินใจ ตัดสินใจหนี ออกหนีออกมา ขอความช่วยเหลือจากตำรวจ แม่น เพิ่นก็เฮ็ดตามหน้าที่กฎหมายเพิ่นเด้ เพิ่นบ่แม่นว่าเฮานั่นเด้ ถามหาบอกหาบัตร เพิ่นก็ถามหาบัตร เฮาเข้ามาได้ใด เถื่อนบัดนี้เฮาบ่มี เพิ่นก็ต้องกักตัวเฮาไว้อยู่แล้ว กักแม่น เพิ่นก็นำส่งเฮามานี่เด้เนาะ ก็ถือว่าดีใจเนาะที่ว่าได้มาฮอดบ้านฮอดช่องเฮา ให้ถ้าบ่เฮ็ดไว้นั่น เฮาก็คิดว่าสิหาเงินกลับเอง เฮาคิดมันก็บ่ 100 ปี 1,000 ปีก็อยู่นั่นแหละ บัดนี้มาก็เฮือนซานก็บ่หยังก็บ่มีบาด บ่มีก็บ่มีหยังละ บ่มีหยังแล้วเนาะ หลายๆปี เพราะว่าเฮาก็มาคือว่านะพี่น้องเนาะ ดินดอนตอนหญ้าก็บ่ได้มีเลยเนาะ บ่มี ของมูลมั่งพ่อแม่ก็บ่มี เออ พ่อแม่ก็สามารถตายแต่น้อยเนาะ ส่ำที่นี่แล้วก็พ่อตาย แม่ตาย ก็ถือว่า เรื่องราวมันก็ผ่านไปแล้วเนาะ มีแต่เฮามาเริ่มต้นใหม่หั้นแหละ เพิ่นก็ซอยๆเข้ามาก็ดีใจนำเนาะ มีแต่เฮาฮักสมรักษาไว้ ที่ว่าเพิ่นซอยๆเฮามา เฮาก็ลุหมั่นขยันเพียรเอาแหละ พี่น้องเอ้ย ก็เลยไปให้แบบให้เพิ่นซอยเห็นเบิ่งแบบเบิ่งในโทรศัพท์เขาน่ะนะ เขาว่าให้กับเพิ่นซอยได้ ไปโลด ว่าบ่ต้องอาย บ่ต้องอาย ก็เลยหาบอกอายๆน้องๆนี่แหละ ทีแรกอะเข้าไปหานะ ทางบ่าวหล่าบ่เข้าไปหาเจ้า โดย บ่าวหล่าเนาะ บ่าวหล่า บ่าวพร เขาได้นำคนในบ้านนี่แหละ พอสิ่งนี่แหละ เอาลูกชายบ่ตัวนี้ โอ้ ดื้อ ให้ลูกชายเพิ่นสองคนบ่ว่าเนาะ โดย มีลูกชาย เออ เอาพี่น้องเนาะ ก็ถือว่าแสดงความดีใจกับทางไอ้แก้วเพิ่น ภรรยาเพิ่น เมียเพิ่นชื่อจั่งใดเกาะ วัน อ๋อ ไอ้วันเนาะ นั่นแหละเขาว่าคือว่าเอามูลมั่งทางพ่อทางเมีย เออ เมียเจ้าเป็นคนอยู่บ้านใด บ้านนาวา ทางตะไวน้ำไป บ้านนาวา โดย นาวาทางตะไวน้ำเลยนะ ลงทางพี้บ่ โดย แถบเมืองโฮง แถบหนองซิมนะนะ เออ มันทางพุ่นก็บ่มีพ่อบ่มีแม่คือกัน บ่ง่ายๆก็ทางพุ่นกับทางเมียก็บ่มี โดย ทางพี้ก็บ่มี โดย ถ้าว่ามีทางหนึ่งเฮาก็ยังสิได้ว่าเมือเฮ็ดเมือกินทางหนึ่งเนาะ โดย ก็เมียก็ยังบ่ทันแต่งนั่นแหละ เออ ก็บ่ได้แต่งงาน ยังบ่ได้แต่งกันเลยบ่นี่ ยัง เออ ไหว้ขอกันก็เรียบร้อยแล้วบ่ คือใด ก็บ่ แต่ตอนก็ซ้ำไว้ ก็บ่ ขอไว้ซื่อๆนั่นน่ะ ก็บ่ได้แต่งบ่ได้หยัง ก็ทางแถวบ้านนี่แหละ เออ ก็สิเอาหยังแต่ง ต่างคนก็ต่างบ่มีเนาะ โดย ก็อยู่ไปไว้นี่ ว่าแล้วก็อยู่ไปสิแหละ ฮักแพงกันนี่แหละ โดย มีแต่สร้างสาวในครอบครัวเฮานั่นแหละบาดนี้ แม่น เฮาก็ได้มีนำกันก็ใช้ชีวิตคู่อยู่นำกันนั่นแหละ นั่นแหละ ก็ถือว่า ผู้ชาวบ้านน่ะนะ ตอนมักแต่งเลยบ่ สิเอาหยังแต่ง เออ พ่อแม่ก็มี ประชังก็มีเนาะ ถามผู้ใหญ่ใจดีนะ แต่งลูกแต่งเมียบ่ ยัง ก็ ก็อยู่ไปนั่นแหละ จนละพองได้ลูก ต่างคนต่างฮักแพงกัน เนาะ ต่างคนต่างฮักแพงกันก็ถือว่าโอเค พี่น้องเนาะ ก็บ่ได้ติเขา เขาก็บ่ได้ติทางเราทุกข์ยาก อันนี้ก็บ่ได้ติเขาอะนะ โดย โดย เขาก็ฮู้เรื่องราวอยู่แล้ว นี่ สรุปว่ากินหยังก็กินด้วยกัน นำกันนั่นแหละ แม่น นอนใสก็นอนนำ กินนำกัน อยู่นำกันนั่นแหละเนาะ ผัวเมียฮักแพงกัน โดย ใช้ชีวิตอยู่นำกันเด้ ตัดสินใจเลยเนาะ โดย เออ ก็ถือว่ามอบเครื่องให้ทั้งอ้ายแก้วเพิ่นเรียบร้อยแล้วพี่น้องเนาะ นี่ เอาเสร็จมอบแล้ว มีแต่ว่าเพิ่นสิแก้หุ้นก่อนเนาะ โดย ถ้าว่าตกลง มื้ออื่น เพิ่นซื้อดินซื้อหยังเรียบร้อยแล้วก็สิได้ แก้มาพี้อีก แก้มาพี้ โดย คุบเครื่องคุบของมาพี้เนาะ มากะไผดอก มันมีหมู่คู่อยู่ใกล้ อยู่ใกล้น้องเอาเบอร์อยู่ โดย เออ อยู่หั่นน่ะ ไฟพื้นเด้ซะ มีเบิดแล้วบ่ โซลาร์สอก โซลาร์เซลล์มีแล้วบ่ บ่มี ยังบ่มีอยู่บ่ เวลาฝนตกก็ใส่อยู่บ้าน ในหมู่บ้านนั่นแหละ ไปนอนเฮือนเขา ฝนตกแล้วก็เมือพักเฮือนเพิ่นก่อน เออ บัดยามเว็นเฮาก็มาอยู่ตู้หั่น โดย เฮ็ดกินก็เฮ็ดกินในตู้เองไง เวลาฝนตกก็ไปขอนอนนำเขา โอ้ โดย โดย ไปขอไป ซ้ำว่าแพงหยังก็บ่มีนะ ตอนนั้นปกตู้มันก็อยู่ดินเพิ่นเนาะ ขอนำชาวบ้าน ไปก็เจ้าก็จะสิไปบดแล้วก็ ก็ถือว่าเรื่องราวของอ้ายเพิ่นนี่ก็บ่ธรรมดาพี่น้องเนาะ ถือว่าถูกหลอกไป ขายเฮ็ดจ้างในงานให้เพิ่นอยู่ก็หลายปีเติบ โดย เงินก็บ่ได้บาดนี้ พอได้กินแต่ข้าว ปลูกที่ดินใหม่เพิ่น มื้ออื่นเพิ่นก็ฮุบเครื่องฮุบของมาแหละพี่น้องเนาะ แต่ว่าต้องได้ถมหลายรถเติบอยู่เนาะ โดย เพราะว่ามันค่อยลงพุ้นเด้ ค่อย ค่อยหลายอยู่ ถมซ้ำน้องเอาเบยแน่นี่ ฮอดบ่เตา บ่ ฮะ คมยาวนี่เท่าไหร่ ใช้ไปเบิ่งไป ฮอดใส 15 คมกว้าง 15 เมตร คมกว้างทางหน้าทางนี่บ่ โดย 15 เมตร ทางยาวเท่าไหร่ 18 ทางยาว 18 โอ้ อันนี้จะเนี่ย เอาแต่จากหลักของน้องเวยนี้เนาะ โดย ฮอดที่ตกใจว่าเขาว่า ฮอดบ่ต่อนี่ มันคือตอนนี้แล้วมั้ง ประมาณต่อนี่บ่ อันนี้ 15 บ่นี่ คร่าวๆ เอาซื่อๆ นะนะ คร่าวๆ เนาะ โยบเอาไปนะนะ อ๋อ โยกเอาไป โดย บ่ได้วัดบ่ได้หยังนะนะ เออ สิประมาณอยู่เนี่ยนี่ ตู้ไม้นี่ไปจักนี่ เออ ประมาณนี้ เออ ประมาณนี้แหละนี่ ท่านั้นนะนะ ก็ยาวลงไปนี่เนาะ โดย คมยาวก็ 10 เขาว่า 18 แปดก็ประมาณกกไม้นี่แหละนี่ ก็เลยไม้ตัวนี้นิดนึง เลยบ่ กกไม้ใหญ่น่ะ โอ้ กกไม้ใหญ่ตัวนั้นเนาะ โดย เออ อาจจะไปไม่ใช่นะ ซื้อนี่แล้ว ซึ่งไปนี่เนาะ โดย แล้วก็แล่นลงมาชนคือเก่า โดย เออ คร่าวๆ ซื่อๆ นั่นนะ เออ กะโอเคอยู่พี่น้องเนาะ แต่ว่า โดย มันก็ต้องปรับ เอาเบย 2 เมตร เอาไว้สิลื่น ลื่นออกมานี่เนาะ โดย 2 เมตร ถือว่าเพิ่นมาไถกินนี่ได้นี่ โดย ไถตอนน้องเอาเบยแล้วแปลนแล้ว โดย โอ้ จำว่าไอ้เลื่อนนี่ก็ถือว่ามีกุ๊กคูนนี่ก็คูนอยู่ได้นี่ ก็บ่ตัดแล้วอันนี้ บ่ตัดแล้วก็คูน โดย สิว่าสิตัดก็ตัดแต่ปลายมันนะนะ ให้มันเป็น ปลาย ปุ่ม ให้มันต่ำหน่อยหนึ่งเนาะ โดย มันคูนนะ เอ้า ดีใจนำอ้ายแก้วเพิ่นพี่น้องเนาะ ที่ว่ามีทางผู้หลักผู้ใหญ่สดซอย โดย ซื้อดินซื้อดอนให้ จักหน่อยก็สิมีหลายสิ่งหลายอย่างเข้ามาอยู่ดอกพี่น้องเนาะ โดย ให้เพิ่นได้ดีที่ดินที่ดอนแล้วก็มีที่พักที่เซาก่อน โดย เออ ไป รอลุ้นรอชมเบิ่งนำกันพี่น้องเนาะ โดย มื้ออื่นทางอ้ายแก้วเพิ่นก็ว่าถ้าตกลงซื้อกันเรียบร้อยก็สิฮุบเครื่องฮุบของมา โดย เอา ดีใจนำอ้ายเด้อ โดย โอ้ย พบพ้อกันคลิปหน้าคลิปต่อไป สำหรับคลิปนี้ก็สิได้ล่ำลาพ่อแม่พี่น้อง ขอตัวจบคลิปแล้วเนาะ สบายดีนะอ้ายแก้วเด้อเนาะ โอ้ย สู้ๆ เป็นกำลังใจให้พี่น้องเลย แล้วก็มื้อเพิ่นได้ย้ายมาพี้ก่อนสิเข้ามาอีกพี่น้องเนาะ เอา ผิดพลาดประการใดก็กราบขอโทษขออภัย FC พี่น้อง เบิดสู่คู่สู่คนพี่น้องเนาะ พบพ้อกันคลิปหน้าคลิปต่อไป ขอขอบคุณขอบคุณ FC พี่น้องที่เข้ามาติดตามเป็นกำลังใจทั้งบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไปเนาะ เอา พบพ้อกันใหม่มื้อหน้าพี่น้องเนาะ สำหรับคลิปนี้ สบายดี สบายดี บ๊ายบายเด้อพี่น้องเด้อ